สวัสดีจ้า Bonjour tout le monde, mes amis สวัสดีค่ะเพื่อนๆ เพื่อนใหม่เพื่อนเก่า เข้ามาเด้อค่ะเด้อ มื้อนี้ยายศรีพรหยุดงานก็เลยเฮ็ดแนวกินให้เพื่อนๆเบิ่ง บ่ให้เฮ็ดให้เบิ่งดอก กินให้เบิ่ง แกงไก่ใส่หน่อไม้ส้มค่ะเพื่อนๆจ้า โอ้นน่ะ อยากบ่ มาเด้อ ตำบักถั่วพร้อมค่ะ ตำบักถั่ว นึ่งข้าวกล่องบักใหญ่หนึ่ง ลูกสาวนั่งกินไปนำ มาเด้อค่ะเด้อเพื่อนๆจ้า ขอบคุณทุกคนที่เข้ามาชมนะคะ เข้ามาชมช่องยายสิริพรนะคะ ช่องน้อยๆเนาะค่ะเนาะ มาเด้อ กินข้าวนำกันเด้อ ปิดไปก่อน ขอบคุณนะคะ ผู้ใดเข้ามาเบิ่งก็ให้มีความสุขความเจริญเด้อค่ะเด้อเพื่อนๆเด้อ ซดซิมก่อน ซดก่อน แซ่บ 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 เด้อเพื่อนๆเอ้ย หน่อไม้ส้ม หน่อไม้ส้ม หน่อไม้ส้มถุงอยู่เมืองนอก ซื้อหน่อไม้ส้มถุงกินจ้ะ ครับ ตำบักถั่ว ซื้อมาจากตลาดนัดมื้อนั้นน่ะ ผู้ใดเห็นก็แซ่บเด้อเพื่อนๆ ตำบักถั่ว เอาเด้อจ้ะเด้อ โอ้ย ข้าวติดมือ สิใหญ่ไปหน้า คุณ ลูกสาวซื้อมาให้แต่มื้อพุ้นล่ะ กินบ่ทันเหี่ยว ได้คือเก่าจ้ะ มาเด้อ แซ่บๆกันเด้อเพื่อนๆเด้อ เมนูง่ายๆนะคะ อาหารอีสานเด้อเพื่อนๆ เอาบ่ ลูกสาวกินข้าวอยู่ใกล้ๆนี่ล่ะ นางบ่ปากดอก ตักกินบ่ทันกะสิเหี่ยวเพื่อนๆเอ้ย มาเด้อ มาเด้อ แซ่บ น่องไก่ ขาไก่ ขาไก่จ้ะ ขาไก่พุ้นล่ะ สับสองท่อน เจ๊ดีๆ จ้ะ โอ้โห ทำไปแบบ อาหารบ้านนอกเขา ยายศรีพรมักกินอาหารบ้านๆจ้ะ อาหารฝรั่งเศส บ่อุ่นท้องดอก ตักกินบ่ทันเหี่ยวหมด บ่กล้าโชว์ผัก ผักเหี่ยว ตอนบ่ายสิไปหาเก็บผักกระถินอยู่ ไปล้างผักกระเฉดอ่อนมา ลืมเอาออก ลืมเอาออกมาจ้ะ มาเด้อเพื่อนๆ ได้ผักเฉดอ่อนกับตำบักถั่วเข้ากันเด้อค่ะ นี่ล่ะ ได้เป็นปี หน่อไม้ต้มก็มี ของบ่ได้เอาออกมา แซ่บ เพื่อนๆ ตอนนี้ใส่ฮอดตับ มีตับไก่พร้อมเด้อ ตับจ้ะตับ เปิดแล้วก็ปิด พัดลมเป่ามันแห้ง แบบเพื่อน อาหารบ้านๆ ใส่ผักอีตู่หอมหนึ่ง ผักอีตู่งามหลาย ต้นนั่นล่ะ ผู้ใดเห็นปลูกผักอีตู่ต้นนั่นล่ะ ครับ ปั้นข้าวใหญ่ ติดไม้ติดมือเพื่อนๆ เอ้ย เข้ากันเนี่ย บักเขืออ่อนกับบักตำบักถั่ว บอกคำเดียวว่าแซ่บ ยังตำบักถั่วดังปวบปวบปวบอยู่ ตอนไก่ เข้ากัน เมนูบ้านๆ เจ้าได้หยังกิน เพื่อนๆ อยากยายศรีพรบ่ อยากก็มาเด้อ ยำกระดูกอ่อน แซ่บ บ่แกงให้เบิ่งหรอก เคยแกงให้เบิ่งแล้ว ไปเลื่อนเบิ่งเอา ผู้ใดอยากเบิ่งอะ แกงไก่หน่อไม้ ใส่หน่อไม้ส้ม เคยแกงให้เบิ่งแล้วจ้ะ เลื่อนเบิ่งเอาเด้อ คลิปเยอะแยะ เริ่มสายพันธุ์นั้นแล้ว จะคำบ่จ้ะ เหลือตอนปลาแดก เบิดถ้วยแล้ว เอาตอนกัน พี่น้องจ๋า อิ่มแล้ว จังใดก็ขอบคุณนะคะเด้อ ขอบคุณที่เข้ามารับชมนะคะ เพื่อนเก่าเพื่อนใหม่ เบิ่งแล้วก็มีความสุขความเจริญ อายุหมั้นขวัญยืนเด้อ นั่นแหละ อยากกลับไปหามากิน มามันกิน มันมายากเนาะ ขอบคุณที่มารับชมนะคะ ผู้ใดเบิ่งจนจบก็ขอบคุณหลายๆ นะคะ เป็นกำลังใจให้ยายสิริพรเนาะ ตามเดิม รักน้อยๆ ขอให้นานๆ สู้ๆ ไปนำกันค่ะ เลิฟๆ เด้อค่ะเพื่อนๆ จ๋า เจอกันคลิปหน้านะคะ อย่าลืมซับสไครบ์เป็นกำลังใจให้ด้วยนะคะ ยายสิริพรสิได้มีกำลังใจทำคลิปให้เพื่อนๆ เบิ่งเด้อค่ะเด้อ ยูทูบเบอร์ป้ายแดงก็ได้ ให้กำลังใจเราเนี่ย ถึงทำงานเนาะ เพื่อนใหม่ก็ใจเย็นๆ นะคะเด้อ ยายสิริพรนี่พยายามไปเยี่ยมเนาะค่ะเนาะ ตามนั้น โอเคค่ะ เจอกันคลิปหน้าค่ะ บ๊ายบาย เลิฟๆ นะคะ บ๊ายบาย